안녕하세요. 오늘은 제 첫 동영상을 찍는 날이에요. 제가 이제 첫 동영상 찍을 건데, 오늘은 뭐라고 하냐면 깜짝 서프라이즈 캡슐 만들기예요. 이 캡슐을 클레이로 감싸서 이 안에 깜짝 서프라이즈를 할 걸 넣고 만드는 건데요. 이걸로 만들면 재미있을 것 같아서 제가 뽑기 캡슐을 어느 정도 모아봤습니다. 자, 그러면 이걸로 만들어 볼까요? 짜잔! 자, 우선 준비물은 여기 있는 클레이가 필요하겠죠? 그리고 캡슐, 캡슐, 그리고 그 안에 넣을 것이나 꾸밀 것, 클레이 찍기틀이나 도구가 필요합니다. 저는 그 안에 간식을 넣을 거기 때문에 조그만 간식들을 넣을 거기 때문에 이거를 간식을 가져올게요. 잠시만 기다려주세요. 빰빠라람. 진짜 빠르죠? 벌써 갔다 왔어요. 마이쮸를 포도맛, 딸기맛 가져왔는데요. 이걸 넣을게요. 통에 넣을 건데요. 통을 열어줍시다. 우선 통을 열고, 으악! 되게 매우 안 열려. 통을 열고 여기 마이쮸를 넣고 그 안에 간식거리나 서프라이즈 할 걸 넣고 반대쪽에도 열어서 넣고 이제 요거 여기에다가 클레이로 감싸주도록 하겠습니다. 뭐 하다가 남은 클레이로 감싸줄게요. 요 황토색 클레이로 딸기맛 이렇게 감싸주고요. 얇게 펴서 감싸줄게요. 얇게 잘 펴줄게요. 어느새 이렇게 됐어. 공룡알처럼 꾸밀 건데 이렇게 얇게 해서 이렇게 다 감싸줄게요. 빈틈없이 잘 안 보이게 감싸야 해요. 빈틈이 있으면 상대방이 보일 수도 있으니까 이쁘게 잘 쪼물딱쪼물딱 해서 만들어주세요. 동글동글. 바닥에다가 대고 동글동글 하면 더 편해요. 책상이나 바닥에 대고 동글동글 해보세요. 그럼 더 편하게 동그랗게 잘 만들어져요. 그러다가 보이는 부분은 가끔씩 또 가려주고 동글동글 해가지고 짠! 첫 번째 공을 만들었는데요. 여기 살짝 보이죠? 이렇게 살짝 잘 안 보인다는데 이렇게 하면 첫 번째 공이 완성됐고요. 이건 잠깐 저쪽으로 가서 말리고 두 번째 공은 되게 여러 가지 스택으로 할 거예요. 연노랑색부터 이렇게 얇게 펴주고 연노랑색도 많이 늘어나네요. 그리고 자주색도 반대쪽에 이렇게 착착착착착 해서 늘려주면 이렇게 됩니다. 그리고 이 연두색은 여기 이렇게 만들다 보면
요런 예쁜 공 2개가 만들어졌는데요. 요 귀여운 공들을 굳혀주겠습니다. 굳힌 다음에 다시 만나볼게요. 짜라란. 자, 대충 말려서 가져옵니다. 일단 자, 이제 이 제가 테이프를 이쁜 테이프를 또 사왔죠. 이 이쁜 테이프로 끊어줄게요. 플레이트는 원하는 분만 하셔도 돼요. 요 이쁜 테이프로 여기를 이렇게 감싸줄게요. 가운데만 감싸야지. 이렇게 됐다. 요런 식으로 다 감아줄게요. 자, 이제 이걸 가위로 잘라주고요. 다른 것도 빨리빨리 만들어 보겠습니다. 다른 건 자주색으로 포장하는 거와 같은 거예요. 이런 식으로 포장을 해줄 건데요. 이렇게 붙이면 완성. 뽑기 캡슐이 없으신 분들은 좀 곤란하겠죠? 뽑기 캡슐이 없으신 분들을 위해서 또 다른 걸 준비했습니다. 이 뽑기 캡슐이 없으시면 종이컵 같은 데다가 이런 걸 넣어서 꾸며서 주는 것도 좋은 방법이에요. 그런데 저는 뽑기 캡슐이 있기 때문에 뽑기 캡슐이 없으시면 밖에 나가서 편의점이나 그런데 뽑기 하는 거 있잖아요. 그런 데서 뽑기를 하나 하시면 뽑기 캡슐이 생깁니다. 아니면 다른 데 버린 걸 주워오면 이렇게 뽑기 캡슐이 생깁니다. 자, 그럼 다음 시간에 또 만나볼게요. 안녕.